హాయ్ ఫ్రెండ్స్. మీషోలో నేను ఒకటి ఆర్డర్ పెట్టాను. హెయిర్ డ్రయర్, హెయిర్ బ్రష్ అండ్ అలాగే హెయిర్ సిల్కీ మేకింగ్. ఆ 3 ఆర్డర్ వచ్చాయన్నమాట. అన్బాక్సింగ్. ప్యాకేజ్ అయితే అంత నీట్గా వీళ్ళు ప్యాక్ చేయలేదు. నాకు ప్యాకింగ్ అయితే నచ్చలేదు అనమాట. బట్ ఓకే, చూస్తాం. లోపలైతే 3 థింగ్స్ ఉంటాయి. చూడొచ్చు మీరు. లోపల వచ్చేసి 3 థింగ్స్ వీళ్ళైతే ఇచ్చారు. ఫస్ట్ వచ్చేసి బ్రష్ నేను చూశాను. ఇది హెయిర్ బ్రష్ అనమాట. బాగానే ఉంది. అలాగే సెకండ్ చూసుకుంటే హెయిర్ సిల్కీ మేకర్ అనమాట. ఇది అంటే సిల్కీగా ఏదో వస్తుంది. అదనమాట సెకండ్. చిన్నగా ఉంది కొంచెం. ఓకే. అండ్ ఫైనల్ థర్డ్ వన్ వచ్చేసి హెయిర్ డ్రయర్. ఇది కూడా కొంచెం చిన్నగానే ఉంది. ఇదైతే దీనికైతే సపరేట్గా ఒక బాక్స్ లెవెల్లో ఇచ్చారు. బాగుంది. ఇంకంతకు మించి ఏం లేవు. బాక్స్లో పక్కన పెట్టేస్తాం. ఇప్పుడు ఇది చూద్దాం. ఈ 3 అనమాట. అలాగే వీళ్ళు థ్యాంక్స్ ఫర్ షాపింగ్ ఆన్ ద మీషో అని 5 స్టార్ రేటింగ్ ఇమ్మన్నారు. ఇద్దాం, వాడి చూసి బాగుంటాయి. ఇవి అనమాట నాకు వచ్చిన 3 థింగ్స్. నేను ఆర్డర్ చేసింది ఇవే మీషో యాప్లో చూసి. 3 in 1 అనేసి పెట్టారు మీషో యాప్లో. హెయిర్ బ్రష్ ఒకటి, హెయిర్ డ్రయర్ ఒకటి, అండ్ అలాగే హెయిర్ సిల్కీ మేకింగ్. అది ఈ 3 థింగ్స్ అనమాట. ఈ 3 అయితే నాకు వచ్చినవి. ఇది 3 కాస్ట్ వచ్చేసి నేను మీకు లాస్ట్లో చెప్తాను. హెయిర్ డ్రయర్, హెయిర్ బ్రష్ అండ్ హెయిర్ సిల్కీ. ఈ 3 అయితే నాకు ఒకే దాంట్లో వచ్చాయన్నమాట, ఒకే ప్రైస్. ఈ 3 వచ్చేసి 365 రూపీస్ అనమాట, 365 రూపాయలు. నేను ఇది మీషోలో చెక్ చేసి మీషోలో ఆర్డర్ పెట్టాను అనమాట. మీరు చూసుకోవచ్చు. మీకు కావాలంటే దీని లింక్ కూడా నేను డిస్క్రిప్షన్లో షేర్ చేస్తాను. మీరు అక్కడి నుంచి బై చేయొచ్చు. దీన్ని పూర్తిగా వాడి ఒక 10 days 1 week అబోనే నేను వాడి దీన్ని ఫుల్ రివ్యూ మీకు నెక్స్ట్ వీడియోలో చేస్తాను. ఓకే. మీరు లోపల చూడొచ్చు హెయిర్ డ్రయర్ కూడా. ఓకే, ఇది పింక్ కలర్ ఉంది. ఓకే, బాక్స్ అటు సైడ్ ఇటు సైడ్ బ్లూ పింక్ ఉన్నాయి. నేను బ్లూ అనుకున్నాను, కాదు ఇది పింక్ కలర్ వచ్చింది. ఓకే. ఇదైతే కొంచెం చిన్నగా